ถ่ายกรุงเทพฯ ยามราตรีให้เบิ่งเด้อพี่น้องเอ้ย ถ่ายยามมื้อคืนให้เบิ่ง โอ้ อันนี้เขาเจ้ามาเปิดไฟแล้วตัวนี้ มันจักเสียงนกเสียงหนูฮ้องว่าซั่น ถ่ายยามมื้อคืน บรรยากาศยามมื้อคืนให้เบิ่งเด้อค่ะเด้อ หมู่บ้านพิบูลวัฒนา ถ่ายยามมื้อคืนให้เบิ่ง ผู้ใดเอารถมาจอดไว้คือคันใหญ่แท้นี่ โอ้ พุ้นเพิ่นก็ประดับไฟพุ้น แสงไฟวับๆ อยู่พุ้น เห็นบ่พี่น้อง เขาเจ้าประดับไฟ ป๊าด รถคันใหญ่เนาะ เพิ่นเอามาจอดไว้นี่ รถอีหยังคือคันใหญ่คักแท้เนาะนี่เนาะ มาจอดไว้ข้างหัวเจ้านายป้าเดือน เพราะว่าเฮือนเพิ่นกว้างเนาะค่ะเนาะ ทางพี้ก็พุ้น ทางพุ้นก็พุ้น ไปฮอดพุ้น กว้างดีเฮือนเพิ่น เบิ่งดอกอันนั้นยามมื้อคืน ดอกอันเขาเอิ้นดอกอันทองอุไร อยู่ติดกับกำแพงเฮือนนั่น นายพลเพิ่นเนาะ ยุงก็หลายหลายพี่น้องเอ้ย ป้าเดือนยังบ่ทันได้มากวาดถนนอยู่ มื้ออื่นเดี๋ยวข้อยสิมากวาด ใบไม้หล่นเต็มเลย ให้เบิ่งยามมื้อคืน ถ่ายบรรยากาศยามมื้อคืนให้เบิ่งเนาะค่ะเนาะ เอ้า มารอไผอะ อ๋อ ออกมาถ่ายเบิ่งไฟนี่ซั่นเด้ ไฟวิบวับ นึกว่าอั่นมาหาไปก่อน เห็นจอดอยู่นี่ เห็นเปิดไฟ มื้อนี้คือเปิดไฟซั่นดอก เออ ซุมื้อคือบ่เห็นเปิดไฟ มื้อนี้คือเปิดไฟ เอ้า เพิ่นคือยังเฒ่าแล้ว เพิ่นสิมาอยู่ติ โอ้ ว่าเจ้าของเฮือนผู้ตายไปแล้วติ เจ้าของเฮือนผู้ตายไปแล้วติ เบิ่งแหน่ ไฟงามงามเนาะ ไฟงามคัก ถ่ายเบิ่งดอกไม้ยามมื้อคืนก่อน โอ้ เบิ่งดอกอันนี้ อันนี้ดอกไก่น้อย เอามาปลูกไว้กำลังงาม พี่น้องเอ้ย เบิ่งยามมื้อคืน ดอกอันนี้ป้าเดือนกำลังอันนั้น อันนี้ดอกไหมเด้อ พี่น้องเห็นบ่เนาะ อันนี้ดอกไหมเด้อค่ะเด้อ ดอกฝ้ายไหม งามงาม ดอกฝ้ายไหม ยามมื้อเช้าบ่ได้มาถ่าย ถ่ายยามมื้อแลงให้เบิ่งเอาเนาะ ดอกฝ้ายไหมป้าเดือน มันบาน ซุมนั้นมันเหี่ยวแล้ว มันอยู่สูง งามคักงามแน่พี่น้องเอ้ย มึงเนี่ย ดอกฝ้ายไหม มึงเนี่ย ป้าเดือนก็สิจบคลิปอยู่ดอกฝ้ายไหมนี่เด้อค่ะเด้อ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลค์ทุกเลิฟ เอาเท่านี้ก่อนเด้อ ไว้ติดตามคลิปหน้า คลิปนี้ก็ไว้ส่ำนี้ก่อน สวัสดีค่ะ